이건 또 무슨 바람인지 갑자기 장작을 패신다는 영감님. 왕년엔 힘께나 썼던 몸이시란다. 할아버지, 일하기 싫다면서 왜 장작 패? TV에 나오려고 여기 찍으려고. TV에 나오게 찍으려고. 이왕이면 멋진 모습을 보여주셔야 하는데 어쩌나. 그전에 이거 잘했었는데 끌라지. TV에 나오실 수 있겠는데요? 그래서 여기 이렇게 하는 거 찍으면 나오는 거죠. 다 하신 거예요? 어? 다 하신 거예요? 다 했죠. 힘들어서 못해. 그전엔 잘했어. 그전에 이걸로 다 해먹고 나무 잘라다 불 떼고 살았어. KBS